saranam gacchami dhammam saranam gacchami sangham saranam gacchami ngai neh chong nyei pi ka krup krong kon na bơm mà đai ở bốc vẹp bón nâng ca cực cồn cồn à, nhà thọ đàn đầy phun khống vẹp bón chỉ mối nâng ca cực cồn bà chì bồ rọt rồi bọc luôn nè, thân ạ đặc nôm mà châm cập phun thân ạ cồn chìm nâng có trâu miên thọ nâng bà nè, tiền nẹ đặc nôm bà tế nè, tiền cụ bà chá tiền miệt đá bày đá cực cồn cồn trâu tiền lẹc bong thọ buồn nâng bà sân bởi dương cực cồn cồn mình lẹc bong thọ buồn nâng tế cứ sùng công cua sa nốt mình bàn sẽ gây sọt tiền cua bài cha cục cồn sa bao mình lép băng thọ buồn năng tế mình ai cục cồn sa đòi lọ từ bàn tiền thạnh đặc non cục cồn phải chia bồ rót bao mình lép băng thọ buồn năng tế có phải chia bồ rót nốt mình bàn sẽ gây sọt đài chọn đằng thật thọ buồn năng ấy khác thế nhóm chọn đằng ấy hay chọn hay lép băng thế lép xả thô gọi lép hỏi bán đấy nè thọ buồn nâng bỏ ông sầm đai nhầm pi ắc cả tệ buồn giàng nè còn là tha phần nâng dùng mà cha ấy bật cọt trẻ thọ tặng lại buồn giàng đi bẹt sầm a sam phốt lục oi lẹ chanh nòng niêm chỉ nẹt cục cồn côn nòng niêm chỉ nẹt cục cồn kế nòng niêm chỉ nẹt đặc nòng kì đặc khát trâu tẻ lẹ bong thọ buồn đi cổng áo ấy miền thọ buồn nâng nòng luôn bàn cục cồn kế kì ri chầm ra sọc sùa tự bàn nè ạ cơ tệ tầng lai buôn giang nê bệnh sở mà xăm phút vọng xăm đánh tì mũi cứ chăn tì cơ tệ tì bí tô xa cơ tệ tì bấy phẹ dìa cơ tệ tì buôn mô hà cơ tệ tì bấy mô hà cơ tệ tì buôn phẹ dìa cơ tệ cỏi kì sạp ba nó nhóc buôn mình hai dây dây nẹ phô mà nô rung ba anh đấy ọt dùl dù lấy lột xua thập bán và thập bán chơi thập bán hay bầm bán xa ta nè, à lâu chăm tha tam lô thò tầng lai buôn giang đè trừ lẹ chênh tí mùi chăn tia cả tệ lùng yếm pru sở lành tí pì tô xa cả tệ lùng yếm pru sọp tí bầy mô ha cơ tệ lùng yếm pruốt lồng ngùng tí buồn phẹ dìa cơ tệ lùng yếm pruốt sọp lùng yếm pruốt phầy lùng yếm pruốt khlai lùng yếm pruốt phầy ngày nay rõm đi dương ọt mù là mấy thế mà chụp dây dây nẹ mà nổ rồm đằng tời nà tí nông ạ tí nông ạ tí mối cư chăn tia cơ tệ dương này dây bí sống công cua xa mùi sần pro sân bao mà đai ở bốc cục cồn côn cọt miên nơi chăn tia cả tệ tì mùi ni lùng yên bộ sở lành hay à tì mùi ni trào nà mày âu trào nành chân chuồn cao tớ sấy bấu nâu tẹ chỉ mùi ni không prăng bẩm rao tất khá đau tất thì chạy bay tất nông chùm nay trái sạch mai chư dục dô mai tớ bẹt dục mai chư thang ngay dô mai tớ bẹt thang ngay cục sọc bẹp giang cục ạch bạch nông cục sọc bắn đầy mai ni hôm nay là bàn xâm đầy bà em chỉ mùi sấy bấu thì hòn măng a hên mi cục sọc nè chê phải trao bật là nghi bắn chả mớ à bon cái mà chăn cái mà lên mà đong cái mau bị ngay ô cái là cái chọc bị lơ mà to lơ lan mà ơ con bầu mai con bỏ mai ào ba em nè à con nâu tẹt chỉ môi nên không bẩm ra tất cái đau tất thì chém đây bàn sầm đây ba em mà đong sọc men men gì nè ngài ọt hiền tha đấy anh đang nè anh đang hái lùm yên pro sờ lanh ọt smile kia chuồn cá con đi cỏ con nụ miên sờ lanh con miên chiên con cỏ con là ó sờ lanh chiên con rụm sâu là ó rồi là ngay về miên chăng khá đây về miên thằng ọt đi nè anh nam miên tao giờ chặt tục đạn tịch tao phần nệ phần nạ chơi anh tịch tao là bọc mai tận nôm chấm đây tay sạch ấy là bọc na ban mau ấy nông nhà tao con đang hiện nhật tịch tao nè à chào na crom sâu mưa mộc mưa cầu chân tơ à chào na miên không phận và tục và đại do chặt tục đại chân tơ à nâng hai cái ao chmo tha lủng yếm cột sờ lành cột tròn côn cái ao chân tê cái ao miên ấy miên ở bề khai chặt
chia còn đa con cro có sở lanh phân năng con miên có sở lanh phân năng con là cọ có sở lanh phân năng con là o có sở lanh phân năng à con che có sở lanh phân năng con là ngỗng có sở lanh đập hiệu rồi đôi khi bỏ nè à con nó vừa khôi khâu chọp cục chọp nó chọp cho bác cần nấu ta sở lanh đập hiệu rồi đôi kỳ đài tôi giằng mách cần nấu ta chỉ con bỏ dương toàn đấy nè sở lanh ỏi smile chân nhom bắt đầu sẽ đây sở lanh ỏi smile thì phần rồi ngay sở lanh con smile tới nhom smile ấy chưa tới công tập phụ lô của nhóm nè nẹ màu bị ngay nâng ố màu mà đo mà cao nâng mòn phong tia phong ấy nẹ nâu tẹt chỉ môi nè tham khơi nhé còn đây sầm đây phải em chỉ môi thì rồi ngay nè nâng hơi để dương sờ lạnh cồn ọt mà hay cả nay dương sờ lạnh mình sờ máu đào pe dương chặt tấu kia sùng trùng dương cọt sờ máu chẳng đạt nè nâng phong về hội chẳng chẳng tấu sờ lạnh cồn này sờ máu nó sờ máu phìp cái gì tìm mối chăn tia cả tệ nè lủng yên pro sờ lạnh công ao sờ lạnh lủng yên chieng nẹt ní chieng nẹt nổ thân nặng đặc non đôi kia đây nhom nè rồi là ngay nó đời xa ơi đời xa tay lủng yên pro sờ lạnh con anh chào anh khmui anh nhiệt anh nè cầm xe anh tao đặt cái lạnh lo lo chơi mui cho pia đó là men nhiệt anh men con anh men sai anh thưa ca bẩm rau chiết có chặt sập học sập cho năm tập về các bạn lo có nấu đập bánh nâng có khai nấu tổ ông co sọ cho năng sân làm cục nè anh nâng hai lùng yên ruột sờ lành nè mình căn chặt chỉ thạc đập nón áo nè miên ập chia cật nè miên ập bay khai chặt chia cần ta có về men tận ông thế vậy khai thế nó còn mỏi bạc bò kì nè anh ấy còn là lược chìa tia ho thắp bờ xanh mệt nặng đặc non dương về trắng đấy mà lược chìa tia ho thắp bờ xanh chìa trắng với ọt sọc tì hay bạch cha mà tham lược nhau bị phịa luôn ai ở sông công dương rồi ngày giằng mây nay dương bị phịa luôn dương á bạch cha lùng dây nhồng vô lại bỏ qua đây lục dây khắc vư ca bẩm ra ca ri ca tăng bây giờ dụng mà phay chiên ở lâu đi quạt chặt pram đi con châu là tre đó phần tre nó to mà đây nè ngay thầy miền lạng sải thế về tàu chè không may mau việt nam cũng phải làm bay đắp mà phay chiêng dây tay làm bay làm toàn bàn mà đừng cho bạn có người lạng sập cài rồi nhé nè anh đang hái lủng yên pro sờ lành nó lủng yên pro sờ lành nè hãy đặt nom chẳng ăn ri chìm ra anh tế nè ăn sọc cả đông rung mình đi rồi viên khnì đừng khnì tê ăn miên là phía cắt ăn miên là bay khả chặt nó chỉ cần đào chẳng phải sờ ma sam phốt được ở lẹt chè nhé lẹ chèn lủng yên pro sờ lạnh nó cầm ở miền họ tì pi tô xa cả tệ lủng yên pro sọp nè lủng yên pro sọp à mấy tớ lủng yên pro sọp nè ở tia ho tớ câu nó vùng sâu do chặt tục đạn nè à trâu môi nó vùng sâu do chặt tục đạn và nệ và nạn chỉ môi ấy phân để khnía tròn sờ lạnh smart phân làm sâu che và nệ và nạn thì vừa mới là nẹt khôi tới chèn lược chương và nệ và nạn lạnh ca tất cả vào mai nó bẹp bạc nè hay chẳng ấy sờ lạnh thêm tiết quả nó vừa là o chạy môi chọc pi nè hay đó là con đây vầm sâu phần đấy phần nãy nó khẳng sọ mà khai pi khai mà đây mà ơn anh mà đong sao nít mình cao đà nu mình cao mình nít mình cao mình nu mình cao chạy đàm nè nâng hái lùng yên pro sọ cầm ao hình chân nay nhôm đấy lẹ nâng tranh tiết bàn rồi nâu sọc rồi viên cồn trao sông cung cồng pro sa nè phần đặc nón có đôi khỉ nè tăng pi cầm pu mà chăm thân nặng cầm chiết nó có trâu lê hà năng đai sòng công không ai dương à tham khơi chè đại ọt ri chầm ra ấn là tham bị phịa thế nè nè hai đấy ban về mình ai rôm chỉ thông mùi tờ cờ ô tia ho tha cả nặng bạn ná đại phải trắng toàn bay chỉ cả nặng bạn năng miên toàn sản nặng lo ya mạch cả đói cứ mình cháy giờ chập tục đạp sạp ọt sạp phía xa kì pê khắc cái men dây tao vừa cọt tầng ọt nè kê này dây tao pê khắc tốt sản nặng lõ lõ để cua qua bay sạp hơi vô mà ăn được tất cả là phải giàu nè phân tầm mau bị sạp mình xây vô chặt tục đặt mình là vô mình sạp kê à na thông chiêng anh nè về là chân ạ nè đó là chân vì ọt ri chìm ra tầm một cao tì nè ri chìm ra tầm một cao tì nè nghe pê sạp mà xăm bốt bóng xăm đánh thành chê sạp bọc cô na nè riêng bị bọc cô nó ngại bàn tràn nè bà khuôn dương khó kê ri con nè kê ri con nè cua tự tua kê ri con kê bàn tràn chiên ca sà sao thèm khó bà kê sà sao dương khó dương sà bài chất miền này thầy dương prom khó là hốt ông mùi chỉ vật
นะแต่เบเกอริคนยืงดำไปเอายืงบานล้อยืงตัวตัวยาเปริคนเบเกเวียบยืงนังอาจริจมราอันภาษาล้อตมกตีนะปัญญายืงรอไงเหยียดยาวเหมือนเมียนใดตัวตัวยาเปริล้อล้อปีเนน่าอัตเต้ก็เกอเอาตกสนะเอาอยู่บานล้อล้อเองเต้าเต้มโจเต้นะตัวตัวยาวอัตบานเต้นังไงอันนังไงเดียืงกว่าไปกิดยืงอัตเจสหกาคณีรวมคณีจิตลงมวยก็นะจิตลงมวยนั่งจิตลงมวยได้ยืดยงสลับบรรจุอาธรรมตมตะเซกมนาทำไมทำไมก็ชอบเต่าจิ้มมวยหลุดใหญ่คลักกระทางหลุดโกนโลปรบเชียงมอมสมองโดทีนี้ไปเต่าใจนะกมนาจงคร้อยธรรมตะเซโกกมนาเมียนจำนองจึงทศนครีขมาเมียนกันนักปะเต้นนั่งยงนะสลับมันยังมันไงให้นั่งเมียนปะเต้นธรรมะอดเมียนการปะนาต้องอ๋อว่าอยู่เหมือนปอยืดยงจังบ่อดมีนเอาปะนาเตอดเลยอดการปะเตติดโยมโยมตะฮีดิโคนกับนักปะโยบายอดเลยนั่งบูมาพยชนามใส่ใส่นี่ฮะอดแต่ประกันดันเนียกาตะปะนาตะอ้ออภิเชียกรกรันดัชาจ้องในยัยไอ้ทเวไอ้เอาเมียนไปยาวตะอ้อคณีรวมไปยาวตะอ้อคณีไปคละมันได้กัดเตครูนไอโยมายนะรอง่ายในสมัยตะลานชีนั่งก่อนลุกระวังตอลครูนั่งก่อนลุกยาตะเทอไปยาวจะไม่โกนเจ้าเหยียดโยงได้นักกิตมประกันลานบานเชียงใบเมินอาธรรมะกิสมสลาเรียนบักน้องนับตรงได้นุ๊กวัดลอยเทอต้อนลุกลานนั่งยาตะเทอสลาเรียนแล้วจีลานสลูนมาบักมกบักคอยนะกาปิชนามปีปอนดับกิประกันลองเซอร์มาซาอาธรรมะยาตะลุกจีสระจีโดงไอเนสรนะดักตึกกะไฮนៅតាមบอนភ្នំដាច់សាយ៉ាលឲ្យគាត់មានស្រាក់ទឹកមានដងទឹកហូរហ្នឹងហើយជីះឡានឈ្នួលមួយសាឥឡូវជីះឡានឈ្នួលមួយសាទៀតហ៎គាត់លុកធ្វើសាលារៀនចិត្តហើយបាន 40% ជាងអស់ជាង 20,000 ណាអញ្ចឹងនិយាយក៏ដើម្បីប្រយោជន៍រួមអត់មាននិន្នាការទៅខាងណាទាំងអស់ហ្នឹងហើយណាឥឡូវចូលរឿងយើងនេះវិញបើធေါ်យើងនេះដឹកនាំកូនគ្រប់គ្រងកូនដឹកនាំប្រជាពលរដ្ឋគ្រប់គ្រងប្រជាពលរដ្ឋកុំឲ្យមានតោសាគតិលំអៀងព្រោះអីមិញលំអៀងព្រោះស្អប់ហ្នឹងហើយកុំឲ្យស្អប់ហើយគៀបសង្កត់ជិះជាន់ថែមបោះស្អប់អាភូមិហ្នឹងស្អប់អាឃុំហ្នឹងស្អប់អាកូនហ្នឹងបោះណាណាគៀបសង្កត់ទៅធ្វើអីក៏ពិបាកឯងចង់ធ្វើសបត់កំណើតក៏ពិបាកសបត់អាពាពីពីក៏ពិបាកបោះណាទៅធ្វើនេះក៏ពិបាកធ្វើនោះក៏ពិបាកអត់ដូចកន្លែងអាត្មាធ្វើសាលារៀនឲ្យអញ្ចឹងហ្នឹងហើយកំសត់វេទនាញោមឲ្យអ្នកនៅព្រំដែនណែយើងទៅឃើញបណ្ដឹងថាគាត់រស់នៅលំបាកយ៉ាងម៉េចហើយបើយើងអ្នកនៅកដាលនេះនៅសណុកស្រួលអត់យកចិត្តទុកដាក់ជាមួយពួកគាត់ទេគាត់ចេះតង្កល់មកក្នុងដែរហើយដង្កល់មកក្នុងដៃវិវិលហើយដល់ដៃវិវិលអស់មនុស្សវាម៉េចអ្ហ៎ណែអាហ្នឹងវាអញ្ចឹងតែយើងគិតឥឡូវយើងចូលនេះតោសាកតិកុំឲ្យគ្រប់គ្រងដោយណាការស្អប់អោទី3ភយាកតិមោហាកតិកំឲ្យគ្រប់ក្រងដោយសេចក្តីល្ងងខ្លៅកាលណាគ្រប់ក្រងកូនដោយភាពល្ងងខ្លៅកូនក៏មិនអាចរស់នៅដោយភាពខ្ពង់ខ្ពស់ឧត្តមឧត្តមប្រសើរបានដែរដូចអ្នកម្ដាយដឹមម៉ាក់ថ្ងៃនេះបើគាត់មិនមានចំណេះចេះដឹងទេមិនអាចគ្រប់ក្រងកូនចៅឲ្យមានមុខមាត់ខ្ពង់ខ្ពស់យងស័កឧត្តមឧត្តមប្រសើរមានសាច់ឈាមស្រស់បោះកវលខ្សែកខ្សែដៃធំធំចឹងបានទេមកពីអ្នកម្ដាយគ្រប់គ្រងកូនបកប្រមដោយបញ្ញាបើគ្មានចំណេះចេះដឹងមិនអាចគ្រប់គ្រងកូនឲ្យបានពុកពោះឧត្តមឧត្តមប្រសើរចឹងទេបាទណាមើលខ្សែដៃខ្សែកបើប៉ុណ្ណាញោមមើលបើកូនចៅគាត់នឹងមកពីអ្នកម្ដាយបកប្រមដោយបញ្ញាគ្រប់គ្រងបកប្រមដោយបញ្ញាមិនគ្រប់គ្រងដោយភាពល្ងងខ្លៅបាទហើយគ្រួសារដែលគ្រប់គ្រងកូនដោយភាពល្ងងខ្លៅញោមមើលចុះប្តីឆ្លោះប្រពន្ធប្រពន្ធឆ្លោះប្តីបោកចានបោកឆ្នាំងកូនធំកំមុំកំឡោះឡើងអោខោមខោអោមអោបោណាកូនប្រុសទៅដោយកូនប្រុសទៅអាកូនស្រីទៅដោយកូនស្រីទៅអាអោទៅដោយអោទៅម៉ែនៅដោយម៉ែនេះទៅអាអោនោះនៅទៅទៀមស្រាអាកូននេះដើរទៅតាត់បាល់វាយបាល់អាម៉ែនេះលាត់ជពុតវាយទៅកតេទៀងលេងបោណាទីហោទេណាខ្ញុំក៏យើងមើលសង្គមយើងសពថ្ងៃអាហ្នឹងគ្រប់គ្រងកូនដែលមិនប្រកបព្រមដោយបញ្ញាដោយភាពល្ងងខ្លៅអញ្ចឹងអាអ៊ូទៅដែលអ៊ូទៅម៉ែទៅដែលម៉ែទៅអាកូនទៅដែលកូនទៅណាដែលពាក្យខ្មែរគេពោលថាម៉េចគេថាកូនខ្លះកើតមកម៉ែបោះចោលស្លាប់រស់តែលតោលម៉ែមិនគិតកូនខ្លះត្រូវអ៊ូចាប់ចម្រិតលោបលួចប្រព្រឹត្តអនាចារកូនខ្លះកើតចំអ៊ូប្រមឹកវាយម៉ែពេលផឹកស្រវឹងស្រាទាំងកូនក្នុងផ្ទៃដួលកាប់ងាអាណាធំធំវាដើរសំទីនបាទ
อันนั้นมาไปครบครองก้นได้มันประกอบพร้อมได้ได้ไอ้มันยีได้พอมันคงได้ก่อนเอาไปมันเท่าสระบนนังสักเพลิดบาดมาเพลิดมันครบครองก้นมันประกอบพร้อมได้ปัญญาเนี่ยมันมีจุดไหนแจกดังจังบาลมาสะดักเตือนนะเบอร์จะนอนหลุดยัยเวมบานเรียนโซจานปันดายงบานโกนเมาเต้าไปจูนโกนเอาแต่ศักษาเรียนโซขมิ้นไอทงเชียงจิ๋มแหลกดังในเตี๋ยเตยโยมายบอกสระเกมันเอาดำไล่เรื่องกับว่าเรื่องใส่กอเตเกมันเอาดำไล่เรื่องยกสักธนาตัวในตีเตเกอัดเอาดำไล่เรื่องตรอบสัมบัติคางเก่าในเตเกมันเอาดำไล่เรื่องยกสักธนาตัวในตีเกมันเอาดำไล่เรื่องเอาไว้ในยงลำอคลุนคางเก่าในเตเกี่ยวดำไล่ตรังบกโกนุ่มมีนจำในแจดังสู้ไอ้ก็ดังสู้ไอ้ก็แจบอกน่ะโยมจะนำมือบอระเตได้เวมาเล่นสอกไม้ยืมบัดท่าตะตกสนางโกวัดหรือก็ตะดาวเล่นไปพนมละอังกรมทมอนาเสลาจะรักไอ้กูมีนบักมีนสะเพาในจวบใดละหดบอกน่ะมีนประดับทอดจะไอ้ก็ซาพ้องมีนบักมีนสะเพาจวบในหนังใดจวบพองน่ะชีลานก็เกี่ยมือสะเพาอาเป็นปงตะหกประดาวกิชลีดมือสะเพาประดาวทีบอกนะเต้าหน้าสะเพาให้หนึ่งบัญญัติคือเราจอบครูนเกจิหนึ่งให้เกมเอาเล่นก็วัดตรัมตามาตัดเกศักษาสาวจิ๋วประวัติก็วัดก้าวจับปิตรัมนาตรัมนาเนี่ยนาก็สร้างสัตว์ตัววัดที่ประมาณวิจิมราณาประมาณปักใบเต้าวันไอ้เกดังหนึ่งอ๋อปั้นขมายืนนี่เราดับแตกครูนไอ้เต้าเล่นก็วัดแม่อ่านเราสกนังหายเต้าเล่นเล่นแม่โยมเต้าเล่นแม่ตามสู้นักแตกครูนไอ้ดังตั้งก็วัดก้าวไปไงนาบ่แม่แม่แม่น้อยก็แต่ครูนไอ้แต่ปรุงตรำนาได้ถมนาละบองถมนามันถึงตังพ้องไอ้แต่ประตูเกตะเกยอมันก็เวทตอนเลยยืงสกอลปรุงสกอลได้ครูนยืงได้นะอันนั้นต่อยืงกัดไปคลาดนั่นไงนะเต่าเล่นเล่นแม่ทำไมยืงด้วยให้กรำง้อยกอดทามไม่เปียถ้าเล่นกับแม่แม่นี่นะให้เล่นยังกับแม่มีนไปยาวตีนะยืงอัดปรุงยอกับรู้หล่อหล่อได้เกยอมาบังหันยืงไอ้ยืงเขยยืงอัดยอบอกขมายืงกุมรู้หล่ออัดจังโยปีเกตีโดยเตียฮอตาตุ่มรอบได้เกสลังสะเพาสลังไปสลังกาสักซานั่งยืงเคินเกินจังปันยืงอัดโยตีปันบานาเกเมาโดยเตียฮอตสิเล็กเลือเล็กขอมาสอกกมาเก่าจังอัดตกตะกตูลือไอ้นั่งเมาแต่มาไงใส่ยังเรื่องยังเธอตามเกย์บักแล้วโยมเมื่อก่อนยืงเลนเมียนกบาลเลนเมียนกบาลสอกขมายอ่ะแมนแมนโยมเลนเมียนกบาลขมายอ่ะแล้วนี่ตกกบาลกระไรกบาลจันไออ่ะหนึ่งไงน่ะบ่อสอเลือนี่บ่อขังโกลนี่ขมเอาตัวขังจ้องลูกด้วยสำนับใครปรังก็อัดตึกจังนั่นไงน่ะเฮ้ยปันทายจังเหมือนโกลยืนไงนี่ก็ตีหอยน่าน้องตีนั่นไงน่ะบ่อจังจังนั่งกัดบ่ให้อาตุ่มลอดได้กี่ยอมมาบังหางยืนอ่ะล้อล้อยืนอัดโยตามกี่ก็อัดโยตามกี่น่ะเวทุจิโยอาตุ่มลอดน่าได้บ่มเศร้าล้อยืนยืนกบปีตามเลือนก็เอาไอ้บัดบังเลือนไปโยมก็อาธรรมะตั้มแต่สามเชียงแมนปันธรรมะเกิดเหมือนตอนปันธรรมะดังท่าไรอย่าทอว่าปะทอว่ายืนปิมลหล่อนนะก็หล่อนนะนะตุ่มเลียมตุ่มรอบปะไปในปะเวนีปีโบราณมาหล่อนนะสกุลสกุลนะสตรีขมายนะส่งไปแต่จีมาโตก็มันได้ลางก็จุ่มเฮียงลางลางลางจอกเกี่ยวได้บัดลางคือจุ่มเฮียงก็พนัดสะปดนังบัดเจ็ดไก่จึงก็นะอาเล่าในตับปั๊บสอกกิวบอกว่าแม่เนี้ยยัยนั่นไงสอกกิวดูมองไอ้มาซาลมันจีตะเตะนเอาไปแว้งมันทำแต่สอกกิวได้จึงมาค้างไก่ดันเอาเลือดได้มาโตมกในตีนะไก่บ่าวกลัวไก่จึงมาค้างดันเอาหมกได้มาโตมกในตีให้สตรีนะโยมมาทำมาตะอมาจัดลายการอัดทงนาจะง่ายบานโลกอัดเต่านานั่งโยมนั่นไงอัดเต่านาเตะสันยาถนเอาจังละโหนายใหญ่นะอ่ะนโมตุนีต้องนี่สาธุแม่มาทรอบมือขนมสะเพามุ้ยแกดัดถ่ายเจ็บแกดัดทำแม่นไปดาวไฟอิสไลเดเดไปดาวเดือดสั่งแอนวิปมินไปดาวฮัสเบนอิสไลเดไนไปดาวเดือดมูนสาบานนี่ยัยอัดเจ็บน่ะสะเพามุ้ยแกดัดทำแม่นไปดาวไฟอิสไลเดเดไปดาวเดือดสั่งแอนวิปมินไปดาวฮัสเบนอิสไลเดไนไปดาวเดือดมูนเมื่อไหร่ทำไหมเกท่าบุรษแมนวิดาวไฟอิสไลเดเดวิดาวเดสันบุรษได้เหมือนมีแผลในยีเปรียบหักใบดูจีโซหรือยาอัดเมียนแรกสมัยนะสมัยนั้นเปรียตัดมังเวรแรกมั่วอัดเมียนแรกสมัยปลื้มไอสางกัดช่างบ่เพราะอัดเมียนปปนนะยัยอย่างนี้สระเพราะอัดปปนสมัยนั้นเมย์นั่งเวรงัดช่างอัดเมียนปลื้มแอนวิปมินวิดาวฮัสเบนอิสไลเดไนวิดาวเดมูน
จำนายใจสตรายยังนี่บ่าวสันจีอัดไปเปรียบอักไปดูจีไรไตรปิงบารมัยปันเอาอัดเมียนบรรลุโดยขณีละงัดช่างโดยขณีตอนนี้น่ะจังปรองอัดเพื่อเยี่ยก็ละงัดเพื่อเยี่ยอัดสวามัยก็ละงัดจังบานใหญ่ตาสัตตะเมียนกูอัดตะดิคนแพ้ได้สมัยอัดละหกสมัยนโมตินีสาธุวะน่ะน่ะน่ะไงแล้วโจเรื่องยังนี่วันนี้ตอนหลับปรับโกนอยู่มาเอาแต่ซาไว้ได้ยืนครอบมีโดนตายืนบนสอตกเมาดังยืนคำปรังตูเมียนโกนปรับโกนเอาแต่ซาบานคลาบวยยืนแต่ซาเวิร์มบานต่างอ๊อเต้เดี๋ยวเฮาเต้ก็เวิร์มบานคลาดได้ยังไงบานคลาดได้ให้เมื่อโดยโกนโกนยืนในขังหมกบอกนะโกนปรับโกนใส่ยืนไงนี่สเลียเปะเฮาผมม่วงจังเมื่อสาดนะบอกนะนะเฮาผมม่วงนะเอาปะเปียเนียกับมาเมื่อต้องซ้ำสตรายเยอะก็สะอาดก็สะอาดตรองนั่งตาก็น่ะดำไล่เวนเอาตรองนั่งก็ดำไล่เนื้อตรองนั่งน่ะไงโจเรื่องโกทอยยังนี่วันน่ะกรบกรองโกนก็ได้กรบกรองไปเชียร์ปลอดก็ได้ตอนหลังเมียนจำนายแจ็ดดังพ้องเนี่ยกรบกรองเกนั่งบ้านไอ้กรบกรองโกนเจ้ารีจำร้านกรบกรองไปเชียร์ปลอดรีจำร้านน่ะปั้นในยื่นไปเพียมาสอบไงดีวันเพียคละยัยเพียคละมันต้องออกตีน่ะมอปีกรบกรองดอยหลงงงคลาวมันแจ้ดังมันแมนล่างดอยจุ่มในล่างดอยซานักเคยอย่างนุ๊กซาวรีก็ทลอบกับสัตว์ลำบากจมูกคนนี้ไอ้ตีฮ้อนะน่ะแมนล่างดอยจุ่มในแจ้ดังดอยละมอกรบกรองยึดโยมไปคลาดกลายคลาดไปไอ้ตักในตักสบายจังได้น่ะนักมอปีว่าจุ่มในดังนักกรบกรองดอยเหมือนมีนจุ่มในแจ้ดังสมัยเปรียงจังได้ก็ทำมาเลิกตีฮ้อเรื่องสมัยเปรียงព្រះសម្មាសម្ពុទ្ធព្រះអង្គប្រົບអំពីពុទ្ធោសេនាបតីនិងនាងមល្លិកាពុទ្ធោសេនាបតីនិងនាងមល្លិកាពុទ្ធោគាត់ជាមេតបពុទ្ធោសេនាបតីណាហើយគាត់រៀបការជាមួយនាងមល្លិកាទេវីបបានកូន32នាក់កូនហ្នឹងហើយសៃសិតតប្រុសទាំងអស់នេះក៏ទៅមិនធម្មតាទេញោមមេតបកូន32នាក់ញោមน่ะดอลกอนังทมหายทเวเมตอบต่างอ่ะทเวตอบโจลมราอริชกาต่างอ่ะหายสัตย์ใจเนสมาตรองดับใบจีดบอกปดโทเสนาปัดใดนี่เละบองกายจัดดับใบจีดบมรามิตรภูมินังตังปิดดาวมันหดมาบอกปั้นเวียนเมียนอ่ะเหมือนไตรริชกาจะรกจะนายชินีนี่นี่ยืนกรบเนี้ยไปคลาดตักไปตักสบ่าวไปเมาไปอ่ะเนี่ยจะรกแหวกแหวกลวนก่อนไปคลาดยังไงนะเธอเยื่องบอกบัดใดบัดแต่ไปคลักตักภายในตักสบาวน้องเมาปีเมียน่ะเนี่ยจะรกไอปอบหนึ่งจังปริจีดโดยคณีได้หมุนไตรริชการนั้นจะรกปดโทเสนาปัดใดกอดตือฉบังกาเปียตักใดชนะหายตลอดมาไว้กิจจะรกทาปดโทเสนาปัดใดจองกาอันตอบน้ำมอกดันดาวมรีปอบปริจีลือโซจังหายตะเวลงงอัดบานปิจาน่ะเคยเนี่ยกรุบกรองโดยเพียบละงงคลาวน่ะสนับโดยมันมีการปิจารณาอัยบานตรำตรายกปดโทเสนาปไดหนึ่งก้นแต่งสามสปีเนี่ยได้โบชีดดับใบชีดกาปีชีดรับแต่พอเต้าบานเกี่ยอากอต่างอ๋อสำหรับเจ้าต่างอ๋อท่าบ่มร่องนั่งดันดาวมรีขบัดนั่งปรีจีน่ะป่าห้าชีวิตเจ้าต่างอ๋ออัดตอนบานบีเดชัยสู่รอดังดาวให้พอเลยซอกก็น่ะเต้าสลับแต่งสามสปีเนี่ยน่ะสลับแต่งสามสปีเนี่ยដោយឡែកនាងមល្លិកានេះកំពុងទៅរាប់បាទព្រះបច្ចេកពុទ្ធគេយកសបត់យកសាមកផ្ញើបើខានតែបើកសាហ្នឹងទៅឃើញតែប្រៃនឹងកូនត្រូវបានពរិជាបរហាជីវិតចោលទាំងអស់បើអត់មានទួញសោកយំសំណោះអីទេខ្ញុំបើណានៅរាប់បាទបន្តទៀតរហូតដល់ចប់ទាសីម្នាក់ឲ្យហេតុកាន់ចានមកទទួលចានពីនាងធ្លាក់ចាននឹងបែកបើនាងមល្លិកាមើលមុខអ្នកបំរើហ្នឹងនាងថាបបិទ្ធនាងម្ចាស់សុំនាងម្ចាស់កុំខឹងខ្ញុំម្ចាស់អីបើចានវាជ្រុលតបែកហើយវាបែកហើយនាងមល្លិកាថាយ៉ាងម៉េចនាងថាណែនាងត្រឹមតែចានមួយរឿងអីដែលយើងត្រូវតខឹងនាងថ្ងៃហ្នឹងមុននឹងចាននឹងបែកគេឲ្យតំណឹងតប្តីយើងកូនយើងទាំង32នាក់ត្រូវគេប្រហារជីវិតចោលយើងមិនទាំងតោម្នាស់ផងរឿងអីដែលយើងទៅតោម្នាស់ជាមួយនឹងចានមួយបាទអាត្រង់ហ្នឹងដែលអាត្មាបច្ចៈញាតញោមថាអវ័យដែលយើងជួបប្រសពរឿងຕົកខ្លះសុកខ្លះសោមនស្សខ្លះទោមនស្សខ្លះក៏ដែលយើងជួបប្រសពតាមរយៈអាយតនៈខាងក្នុងអាយតនៈខាងក្រៅហ្នឹងកុំឲ្យយើងបដិខៈថ្នាំងថ្នាក់ជាមួយនឹងរឿងឡើងច្រើនឲ្យមានឧបេខាចិត្តជាកណ្ដាលធម្មតាដូចអាត្មាអញ្ចឹងចង់គេយកទៅណាក៏យកទៅហ្នឹងណា
นะเมนตะได้กึดไอ้ยังเฮาตึกก็เมนใหญ่ๆเนี่ยสรอกสายไอ้ตดถูกหายไอ้คลักได้แม่นเด้อ๋อนั่นไงเต๋าเด้ญาติเต๋าเด้บ่สะกดไอ้ดดถูกหายไอ้คลักเด้เต๋านั่นไงมีใดได้เอาเต๋าเฮ้ยจังปัจจัยถ้ายืงก้มประกันจมพออัตตาก้มประกันจมพอตัวคลุนนึงจรานะยืงเธอไม่เอาประกันจัดจีกันดาสกนะตกใบจีเรื่องได้ยืงชั่วประสบนั่งเรื่องหล่อคลักมันหล่อคลักนี่จีเรื่องธรรมดาเราบอกเรื่องแมนยืงแมนเกยยืงปิจารณาดอนนั้นสมัยตะคลุนยืงนั่งแมนคลุนยืงพองพองสมัยถ้าจังกรอนไตชี้ปัญญาติดท่อให้ได้บรรดาปัญญาติดท่อตีห่อเราทำมาได้มาข้างก็นะเอาดักคลุนต่างอ่องเตะดักได้มาข้างดอกตะได้มาข้างจังเด็กคนแพ้ใครเนาะได้มาข้างตะเตะเด็กคนแพ้ใครอ่ะอ่ะเด้ชื่อมาข้างเด็กคนแพ้ใครเอ๋อ่ะเด้ปะแก้มวยตะเตะเด็กคนแพ้ใครเอ๋อ่ะเด้ตัวซ้อมคณีต่างได้ต่างชื่อไงเมียนอาซาสักปาซาสักคันปรามเชียวดอกต่างงามจังโจนั่งไงกลุ่มคณีเปรียบหักใบด้วยชื่อระเตะมวยจังบ่เมียนตะกองมวยเกี่ยมแมนฮาวระเตะแมนเนี่ยเกี่ยมฮาวตะกองระเตะปันดับกุมโจคเนี่ยแต่งกองแต่งรถแต่งตู้ไอ้มาจอบเต้าบานเก็บปัญญาเอาชิมอธาจีรถเตะคลวนยื่นจังได้นะกุมล่างเดือดเทียดบุญปัตถวัยเปล่าเตโจเวโยเมียนสักเมียนสบายเมียนใสเมียนจังเมียนอาซาสักปัสสาสักกุมโจคเนี่ยเต้าบานมาได้ปุ๊บปัญญาติดท่อเอาท่าชิมอกอชิมอกคอกรอนแต่ชีปัญญาติดท่อแมนยื่นแมนเกย์ไปจานาไอ้ละอัดปันบันยัยอับไปทอมนักไปไปอดเจ้าเราสนับเรื่องบานนะเอาแล้วยายทองยายสับนี่เว้ยก็กมกรุบกรองก้นโดยเพียบหลงงคลาวกมกรุบกรองไปจีบปอรอดโดยเพียบหลงงคลาวนะเต้ากรุบกรองโดยเพียบชลีไว้โดยจุ่มในแจดังบอกให้สับเกย์เกมได้เลิกไตรริจการเนี่ยกรุบกรองเกย์โดยเนี่ยหลงงคลาวอัดได้เมียนทีก็ให้กล่อมได้เลิกโดยใส่หรือกล่อมได้เลิกโดยก็ในโดยซาแต่จิ้มมัดแพะจิ้มแรกจิ้มคลาวต่อสู้อัดเคลียร์มวยคนนี้ไอ้เกมได้เลิกจังสำคัญเนี่ยนุ่มมีนจำแนกแจดังอายกรุบกรองเกย์เก่ารึงเก่านะตอนแต่มีนจำแนกแจดังนะบ้านย่อมเอากรุบกรองเกย์นะให้บกรุบกรองได้เหมือนมีนจำแนกแจดังหลัดแต่พอลคือในยืนกรุบขณีนังวิ่งรถนำเหมือนศอกนะโดยครัวซาได้มาได้เอาพวกมีนจำแนกแจดังจังนะนั่งจังนะย่อมนะนะนั่งจังดอลเปตีบุญนะแพร่ยีกระเตะหลุมเอียงปลัวเพียบไพคลายนะหลุมเอียงปลัวเพียบไพคลายนะได้ซาคลายเกตมเละตมไนตีหอได้ซาคลายเกดังเจงเวียมบานนกันนังตีนต่อจังเกอไอเธอไอเธอนั่นอาเรื่องข้อเต้าจีเต้าเต้าเต้าจีข้อนังจังนะเกมเอาดักนอมจังตีเกมมันเอากรุบกรองจังตีนะเต้ากรุบกรองโดยอับเชียกระนะหยุดติดทอสลายโกนสลายเจ้าสลายโปรดสมาเพียบขึ้นอ่ะทำไมยัยจังเหยียดโยมนะกลมนอมเปี่ยเต้าเถโลกนักปัญโยบายอ่ะเต้โยมไปนะนี่ยัยทอเต้ปันเต้ทำไมจังในยัยท่าเตียงนักดักนอมเชียดเตียงเนี่ยดักนอมครัวซานั่งเต้าเล็กบังทอบูนังก็นะโยมสลับตัดได้ตัดได้ทำไมเราตัดไปเจาะตัดได้ตัดได้ทำมันประการปะนาตีก่อนท้าทอนั่งไปเถ้าดักนอมจังนะเตียงเนี่ยดักนอมครัวซาเตียงเนี่ยดักนอมเชียดนั่งเต้าเล็กบังทอบูนังตีมวยแหลบบังชันเตียกะเตะกมลมเอียงปลัวสลายตีปีโตซากะเตะกมลมเอียงปลัวสอบตีใบโมฮากะเตะกมลมเอียงปลัวละงงตีบุญแพะเยกะเตะกมลมเอียงปลัวเพียบไพคลายนะเต้ากรบกรองได้อเปคานักกันดาสลายสมาคณีสังกรุสันดอกสมาคณีต่างอ้อตืบสังกุมกรมครัวสายยืงสหกุมยืงประเทศจีดยืงรถนู้ดเพียบสกัดดมรมมณีกรมทางควบมกควบวัดไพลทลงหนังเกยนักเหยียดยาวนักสมอนุโมตินี